전면에 들어가는 벌레 방지를 이렇게 놔야 돼요. 그래서 여기까지 부분입니다. 이렇게 막아주고 다른 부분 이걸로 커버 씌웠습니다. 때문에 커버를 해고요. 강화 유리로 주문했어요. 없는 것 같은데 한번 해볼게요. 바로 구입을 하셔야지 됩니다. 이 모델 Y 전용입니다. 너무 마음에 드는데? 괜찮은 것 같아요. 근데 잘 맞으니까 이거 꽂고 이렇게 들어가지 않고 이렇게 들어갑니다. 이렇게 됐습니다. 그냥 이렇게 하고 다니셔도 돼요. 블록박스 열고 꽂으면 돼요. 꽂고선 그냥 닫으시면요. 한번 해볼게요. 이런 제품입니다. 학교에서 산 1,000원짜리 완속 충전기를 여기다 이렇게 놓으시면 됩니다. 여기 이제 선글라스 보관함, 컵홀더 생각 4개입니다. 이렇게 끼면 돼요. 빨간 버튼 누르고 이렇게 보호해주는 커버인데 카메라 위에 이렇게 해주시면 됩니다. 정확하게 붙이셔야 되거든요. 쓴 것도 있지만 벗겨볼게요. 탁탁 주파지 거 사용을 했었는데 이쪽 뒤에다가 음질에 영향이 있을 것 같거든요. 집에 가면서 음악 한번 들어보면서 확인해보세요. 지금 3시간 동안 산 게 이겁니다.